నివేదయామి. స్వామివారి దగ్గర పెట్టేసి వారి మీద నీళ్లు చల్లేసి, అట్లా ఉంచు. నీళ్లు చల్లేసి స్వామివారి ఉంచు. ఓం తత్సవితుర్వరేణ్యం జ్యోతియాతు. ఓం నమో నారాయణాయ, ఓం నమో నారాయణాయ, ఓం నమో భగవతే వాసుదేవాయ. శ్రీ విఘ్నేశ్వర స్వామి దేవతాభ్యో నమః. నీరాజనం దర్శయామి. సమ్రాజం చ విరాజం చ విశ్వేత్యాచనో గృహే లక్ష్మీరాష్ట్రస్యాం ఖేదయామాశకుం సృజామసి. శ్రీ విఘ్నేశ్వర స్వామి దేవతాభ్యో నమః. ఆనందమంగళకర్పూర నీరాజనం దర్శయామి. నమస్కరోమి. చెప్పండి. జై బోలో గణేష్ మహారాజ్ की. గోవింద గోవింద. ఆనందమంగళ దివ్య కర్పూర నీరాజనం దర్శయామి. శ్రీ లక్ష్మీ వెంకటే ఓం శ్రీ విఘ్నేశ్వర స్వామి దేవతాభ్యో నమః. సురాసురోత్తమరీస్తాంద్రియే విఘ్నాంతకార శూన్యాయ విశ్వక్సేన అతితే నమః. విశ్వక్సేన హరేర్భక్త పూజాయాం కీరమే వైదు తక్షమస్తే జోత్పాదు ప్రణామం శ్రీకరం ప్రభో. చెప్పండి. అనయ ధ్య ఆవాహనాది సకల ఉపచార భగవాన్ సుప్రీతః సుప్రసన్నో వరదో భవతు. యథాశక్తి విఘ్నేశ్వరస్య పూజాం సర్వం విఘ్నేశ్వర దివ్య పాద చరణ అర్పణమస్తు. దాంట్లో వదిలేసేయండి. శ్రీ విఘ్నేశ్వరస్య ప్రసాదం యజమానస్య సరసయోద్ధారయేత్. శ్రీ ఒక పుష్పం తీసుకోండమ్మా. ఒక పూలు అక్కడ స్వామి తల్లో పెట్టేసుకోండి మీరు. అక్షతం స్వామివారి అక్షతం మామూలు పై పైన. ఓం శతమానం భవతి శతాయ పురుషస్తేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. విఘ్నేశ్వర దేవత దివ్య అనుగ్రహత సిద్ధిరస్తు. మూడు సార్లు కదపండి. ఓం యజ్ఞేన యజ్ఞవతి దేవాస్తాన్ సర్వాన్ ప్రథమాన్యా సందేహనాగం మహిమాన్ సంతే యత్ర పూర్వే సాధ్యా సత్ దేవాః. ఆ విఘ్నేశ్వరుని ఇచ్చేయండి. తమలపాకు, తమలపాకు ఇచ్చేసి. శ్రీ విఘ్నేశ్వరస్య యథాస్థానం ప్రవేశయామి. శోభనాంతం క్షేమాయ పునరాగమనాయ చ పునః సందర్శనాయ చ. పూజారి గారు, ఒక నిమిషం. ఓం ధారాచంద్రమావిశేషరక్షరక్ష పరిపూరితేషు అపోపజ్ఞాన ప్రతిపాద ఇష్య కరుణామి దత్తాకం సర్వా ఇదమాపశ్యమా శతమా శాంతా శాంతమా శుభా శుభతమా పూతా పూతమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృత అమృతరసాः పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः సర్వతీర్థజలం పుణ్యం పావనం.